너무나도 친한 두 친구가 살았습니다. 같은 해 같은 마을에서 태어나 같이 울고 같이 웃고 줄곧 같은 학교를 다닌 중마고우였습니다. 세상의 그 무엇도 그 둘 사이를 갈라놓을 수는 없을 것처럼 보였습니다. 한 해, 두 해, 세월이 흘러 그들이 나란히 군대에 가게 됐을 때 운명처럼 월남전이 터졌고 두 친구는 같은 고단원으로 참전하게 됐습니다. 전쟁은 어릴 때 날마다 하던 병정놀이가 아니었습니다. 하루에도 몇 번씩 전투를 치르고 죽을 고비도 숱하게 넘겼습니다. 그 숨막히는 사지에서 고향에 돌아갈 날만을 손꼽고 있던 어느 날, 예기치 못한 격전이 벌어졌습니다. 총알이 빗발치고 폭탄이 고막을 뜯는 무서운 전투. 두 친구는 누구보다 용감하게 싸웠습니다. 그런데 적진으로 돌격하던 한 친구가 가슴에 총탄을 맞고 쓰러졌습니다. 다른 친구가 그 친구를 구하려고 뛰쳐나가자 소대장이 팔을 잡았습니다. 위험해, 이미 늦었다. 하지만 세상에 하나뿐인 친구를 전우를 버릴 수는 없는 일이었습니다. 그는 총탄을 뚫고 적진으로 달려가 피투성이가 된 친구를 등에 업고 장으로 돌아왔습니다. 불행히도 등에 업힌 친구는 이미 죽어 있었습니다. 내가 뭘 했나? 무모한 행동이었어. 소대장의 다그침에 친구는 울며 대답했습니다. 소대장님, 이 친구가 말하더군요. 올 줄 알았어. 올 줄 알았어. 그랬구나. 오랜 세월이 흘렀습니다. 그러나 죽음이 갈라놓지 못했듯 그 긴 세월도 두 친구의 산 같고 강 같은 우정을 깨진 못했습니다. 죽은 친구는 오늘도 꽃을 들고 온 친구에게 말합니다. 자네가 올 줄 알았어.